ఈ మొబైల్ చూడమాట మనకి మొబైల్ వచ్చి ఆన్ కండిషన్ మొబైల్ ఇది ఛార్జింగ్ ఎక్కుతుంది కదా. కస్టమర్ ఏంటంటే మొబైల్ కూడా మనకి చూడండి ఆన్ చేస్తాను, ఫోన్ అయితే ఆన్ అవుతుంది. ఇది సామ్సంగ్ మొబైల్, సామ్సంగ్ M31S అండ్ F41 సంథింగ్ ఏదో ఒక మొబైల్ అయితే ఉంటుంది. ఇది నేనైతే M31 ఓకేనా. ఇలా ఉంటుంది ఈ మొబైల్. ఏంటంటే మనకి మొబైల్ అయితే ఆన్ అవుతుంది కానీ రీస్టార్ట్ అంటే నువ్వు వాడుతూ ఉంటే దానికైతే రీస్టార్ట్ అయిపోతూ ఉంటుంది, దానికి రీస్టార్ట్ ఇలానే ఉంటుంది. ఇప్పుడు చూడండి మనకి 5% ఉన్న ఛార్జింగ్. సో నేను ఛార్జింగ్ కూడా తీసేస్తున్నాను, మొబైల్ ఆన్ అవుతుంది. మొబైల్ ఆన్ అయిన తర్వాత మనకి చూడండి ఇది మొబైల్ ఇది మళ్ళీ రీస్టార్ట్ అంటే ఛార్జింగ్ ఎక్కుతుంది మీకు 1.8 1.6 2 ఆంపియర్ ఎక్కుతుంది. ఛార్జింగ్ ఫుల్ అవుతుంది, నో ప్రాబ్లం. కానీ ఛార్జింగ్ అయిపోయేంత వరకు ఇదే రీస్టార్ట్ అవుతూనే ఉంటుంది మొబైల్. సో ఈ మొబైల్ మనం లైవ్లో చూద్దాం ఓకేనా. దీంట్లో ఏం ప్రాబ్లం ఉంటుంది ఏందనేది చేద్దాం ఓకేనా. బ్లూ కటింగ్ మనం ఎక్కడైతే కట్ చేస్తున్నామో మన బ్లోయింగ్ కూడా అక్కడే ఉండాలి ఓకేనా. ఇదిగోండి సో నీట్గా చేసేది వైట్ పేస్ట్ చాలా ఈజీగా ఉంటుంది ఓకేనా. మనం ఎక్కడైతే ఇంజెక్ట్ చేస్తున్నామో అక్కడ ఆపాలి. ఇదిగోండి పోయింది కదా, జాగ్రత్త పక్కన ఐసీలు ప్రాబ్లం అవ్వకూడదు. ఇదిగోండి మళ్ళీ ఆపుకోవాలి, కొంచెం ఆపుకొని, ఎందుకంటే కింద ఉండేవి కూడా మనకు రావాలి కదా, లేదంటే లేచిపోతాయి. ఆల్రెడీ లేచినట్టున్నాయి కదా ప్యాడ్స్. వేస్తాయి, ఖచ్చితంగా వేస్తాయి. సామ్సంగ్ వాటిలో 100% వేస్తాయి. అవన్నీ ఎన్సీలే ఉంటాయి. జస్ట్ పైనే, ఎందుకంటే మనకి పేస్టెడ్ ప్లస్ వచ్చి మనకి చాలా డెలికేటెడ్గా ఉంటుందని నేను చెప్పాను కదా. జస్ట్ పైనే చూడండి ఇది తీసేయండి, లేదంటే ఆ పక్కన ఉండే ఐసీకి అందుకొని ఏమవుతుంది, ఐసీ కూడా మన చేతికి వచ్చారు ఓకేనా. అవుతుంది చూడండి నీట్గా. ఆల్రెడీ కింద పేస్ట్ ఉంది కాబట్టి ఆ పేస్ట్ మనకి నీట్గా అంటుకునేలా చేసింది. ఓకే అయిపోయింది. ఇది కూడా 5 సెకండ్స్. ఓకేనా. ఇందాక మనకి ఓన్లీ లోగో ఒకటే వచ్చి ఆగిపోయింది, మనకి ఆన్ అవుతుంది కంప్లీట్గా. ఫోన్ కొద్దిగా కిందకి దించిన వైట్ ట్యూబ్ పడుతుంది అది. ఓకే.